시다할 때 달걀이 너를 내 마음에 덩어리 걷어서 울려 언제만 죄외라 아세야는 스각사로 제발 내 성실 자녀 저는 안 돼도 괜찮아. 안 돼요. 하루 종일 놀랬어. 눈물다. 어차피 앵콜 안 해도 제 세 곡 하기로 했습니다. 이번에는 용두산 내리기로 한번 해봅시다. 여기서 내리고 편안하게 술 잡수시고요. 돈이 없거든 제가 계산해 드릴게요. 알았죠? 예. 굉장히 힘들었을 건데 응원하느라고 힘들고 돈 쓰느라고 힘들고 엄청 힘들었을 거예요. 자, 한 곡 더 가고 자, 장구 공연 한번 들어가도록 하겠습니다. 차려! 여러분들 끝까지 앉아서 박수 쳐주신 분들 진심으로 감사드립니다. 경례. 영두산아 너만 펴지 말자 빨간 냄새야 두 발을 잃으냐 두기다 힐빈듯이 사기다 나는 받으러 가라 그러는 거야. 나 뭐야. 마지막에 있는 사람들이 진국이네. 용두산아 용두산아 너만 펴지 말자 올라라 변하는 게 사랑의 마음이야 둘이서 거닐는 일베듯이 사귀다 하네 즐거웠던 그 시절을 뒤에 기록하버렸나 자신들아 나는 간다 야, 그래도 끝까지 남아서 이렇게 박수 쳐주고 티까지 주신 분들 대단하신 분들 그쵸? 그거 저는 그냥 앉아도 돼요. 그냥 이따가 뒤에 가져가세요.
여기 넣어놓게 가져가세요. 예. 아, 그랬다. 매우네. 어? 옛날에는 절대 안 나왔다. 아, 그럼 내놓지. 옛날에는 여기 주머니에 넣어놨다가요 다 삐땀 쳤거든요. 많이 그랬네. 지금 보는 있잖아, 보는 눈이 많고 유튜브에 찍는 사람들이 많아가지고 제가 혼자 못 쳐먹어요. 그래서 다 내놓고 이렇게 왔습니다. 예, 뭐 또 하시려고요? 예, 우리 하여튼 전파리 부마님이 또 나중에 또 나와서 또 한 번 더 마무리 한번 한다고 그러네요. 노래 한 곡 더 하고 제가 타악으로 한번 가겠습니다. 타악으로 하고 사랑반 눈물반 한번 하도록 하겠습니다. 그거 하고 박수를 많이 쳐주시면 제가 쇼를 한번 하고 제가 각색 타령하고 쇼를 한번 하고 박수 없으면은 그냥 찌그러지도록 하겠습니다. 앵콜도 없고 그러면은 그냥 들어가겠습니다. 자, 가겠습니다. 박수 치면서 그러면 여러분들의 힘이 저한테 생깁니다. 자, 가겠습니다. 자리요, 형님! 오늘은 그런 데로 넘어가는데 내일부터는 어떻게 버텨줄까 이제 그게 평일날 아니요. 그렇죠? 그동안은 그 열기. 네. 신청을 안 해줬다고요? 네. 네. 아, 신청을 안 해줬다고 해서 천태만상 좀 이따 해주세요. 예. 예.
자, 엄마. 내가 해주면 안 될까? 아, 자, 그래도 태풍이 하나 올라온다는데 이쪽은 안 오고 중부지방으로 올라간다면 여기는 끝도 없어요. 예, 아마 이제 그 태풍이 전파량을 따라갈 것 같아요. 태풍이 진로가 딱 여기 위에 우쪽으로 가 회전하더라고. 여기로 안 간다고. 우리 안 가? 제철에 창기 TV로 가자. 그렇지. 자, 뭐 노래 한 곡만 더 하고. 여백 해주세요, 여백. 예? 어? 여백. 여백? 아, 여백 잘 못하는데 고화자가 잘하는데. 패스. 패스. 여기는 패스. 여백은 그 고화자님이 이따가 나오면은 천티마상하고 여백하고 바람의 소원하고 같이 부르더라고요. 그건 안 돼요. 그만해요. 그만해요? 차라리 내가 저 바람의 소원은 내가 좀 나아요. 여백보다는. 패스. 무정 브루스 하랍니다. 오케이. 무정 브루스. 그래. 그러면서 이게 저희가 할 수는 있는데 뭐 그냥 그 맛을 못 내가지고 나한테 안 어울리는 것 같아요. 안 하려고. 알아. 좀 더 저 연습해서 내가 해드릴게요. 내가 좀 열심히 제가 연습하고 있어요. 근데 옛날보다는 내가 전파량 많이 발전됐잖아. 그렇지? 응. 그러니까. 봐봐. 전파량은 알아. 내 옛날에 있을 때 자네로 10년을 먹고 살았어. 그죠? 자, 그럼 지금은 아니야. 이제 그 시대가 지나갔잖아. 이제. 그래서 괜찮아요. 열심히 하고 있어요. 자, 무정부르스 한번 가자. 잘안 돼? 잘하라고 박수 한번 쳐주세요. 자리로 경례. 된거 같은데? 봐봐. 됐어. 여기를 자꾸 만지면 안 될 것 같아. 이제는 내 권해도 소용없겠지. 변해버린 당신이기에 내 곁에 있어달라 말도 못하고 떠나야 할 이 마음이 추억 같은 불빛이 흐리게 부는 이 밤에 상처는 남겨두고 떠나갈 길을 무엇하러 왔던가. 자꾸만 바라보면 미워지겠지. 믿어왔던 당신이기에 쏟아져 흐른 눈물 가슴에 안고 돌아서는 이 발길 사랑했던 기억들이 갈 길을 막았었지만 추억이 아름답게 남아있을 때 미련 없이 하얀시
이야기 이런 부분 갔으니까 한 번 더 부탁드릴게요. 제가 전팔상진 죽는다. 네, 우리 전파리 품마님이 가끔 부르던 건데 제가 그 연습 중인 노래인데 좀 슬로우 곡이에요. 또 우리 전파리 품마님이 좋아하는 노래인데 망치지는 않을 거예요. 여러분이 응원의 박수라도 쳐주시면은 어느 노부부의 60대 노부부 이야기들 한번 하도록 하겠습니다. 여기 우리 전파리 형님 제일 좋아하는 노래 옛날에 그쵸? 어? 가능하냐고요? 네, 저 기타 연주만 잘해주세요. 가보겠습니다. 자리 경례. 콧구이던 그 손으로 내 가위를 메어주었네. 할아버지 생각나고 여보 그때를 기억하고 막내 아들 대학 시간 눈으로 심해간 밤들 어렴풋이 생각나고 여보 그때를 기억하고 새로운 비대게 흘러 여기까지 왔는데 인생은 비대게 흘러 항오는 기운데 그날의 결혼식 흘리던 눈물방울이 이제는 모두 말라. 여보 그 눈물 기억하고 세월이 흘러가네. 흰머리가 늘어가네. 모두가 떠난다고 여보 내 손을 꼭 잡았어. 세월은 이렇게 흘러 여기까지 왔는데 인생은 이렇게 흘러 항오는 기운데 다시 못 올 그 먼길 어찌 혼자 가려 하고 여기 날 홀로 두고 여보의 한마디 말이 없어. 여보 안녕히 잘 가시게. 여보 안녕히 잘 가시게. 여보 안녕히 잘 가시게. 많이 변했어요.
고화자님이 개인적으로 좋아하는 노래가 하나가 있어요. 싫어하는 노래가 하나 있고 싫어하는 노래는 부여인을 싫어해요. 고화자가 좋아하는 노래는 김종수의 당신이 있거든요. 어떤 놈이 좋을까요? 싫어하는 거 할까요? 좋은 거 할까요? 좋아하는 거 해야죠. 예? 예? 부여. 부여인? 네. 과자가 싫어하는 부여인을 하라 그러네요. 가도록 하겠습니다. 부여인. 이거 한번 하고, 뭐 장구 북 씹지 말고 우리 전파리 팀한테 마이크 넘기면 되겠네, 그렇죠? 자연스럽게. 예. 그래도 끝까지인 거 이렇게 빨리 이제 우리가 11시에 끝나고 들어가면 계산하고 해서 빨리 가야 되는데 시간이 우리 피크 타임이라고 12시까지 해달라 해서 개고생하고 있네요. 그래도 끝까지 옆에서 이렇게 해준 우리 전파리 그만이 박수 한번 쳐주세요. 제가 다음에는 꼭 여자 하나 붙여드릴게요. 그것도 고화자로 붙여드릴게요. 여기다 고화자 노래 한 곡 해야 되네요. 전태만세. 근데 나 지나가는데 아 붙여줘. 과자를 붙여주지 마. 네, 그래요. 자, 도여인. 듣기 싫어도 들어요. 그냥 하래요, 도여인. 내가 김정수의 당신은 하고 싶었는데. 다리가 이게요. 예. 해야 돼요? 우리 한 3곡 하고 마무리하면 되겠네, 그쵸? 난 항상 마무리해. 자, 들어가겠습니다. 도여인. 가보겠습니다. 찬이요, 경례! 나는 왜 우리의 사랑하고 있을까요? 어차피 지어진 사랑이라면 잊을 건 잊어야지요. 가볍게 잊어야지요. 모든 것을 묻어버리고
공연도 하고 뭐 장구도 치고 북도 치려고 했는데 뒤에 또 저 마무리할 우리 과장님이 몇 곡 하고 저 우리 전파리 부모님도 몇 곡 해야 된다 그러네요. 짧은 남은 시간이라도 즐거운 시간 보내시고 끝까지 힘들어도 원하니까 나와서 몇 곡 하고 아무쪼록 여러분들 감사합니다. 저는 캣 찌그러지고 왔습니다. 박수 한번 쳐줘요 여기도. 이제부터는 마이크 끝났으니까 이거 먹어도 돼요. 저쪽 가야 되겠네. 보좌님, 예. 저리 가자. 고생하셨어요. 저도 몇곡 이 노래 부르고 신청곡 있는 거 몇 곡 해드리고 이렇게 하겠습니다. 늦은 시간인데도 자리 지켜주셔서 감사드려요. 감사합니다. 당신은 누구시길 내 마음속 깊은 곳에 외로운 시선 그냥 스쳐 지나간 이 야간이다 보니까는 빠른 노래가 하기가 싫은데 우리 아까 어느 분이 여백 신청하신 분 계셨어요? 아 여백. 그 여백하고 바람의 소원을 불러드릴게요. 그리고 천태만상 우리 어린이 5살 어린이한테 이거 어른의 말은 아이들의 거울이잖아요. 근데 제가 해준다고 해놓고 약속을 어겨서 아이가 아직 서운하다고 그래서 그 천태만상이라는 노래를 또 해줘야 됩니다. 바람의 소원 여백 함께 가봅시다. 음악 주세요. 갑시다.
처럼 붉은 색깔 사랑은 빈눈 빛돌이더라 몸에 따라서 변하는 욕심성 물감의 정날이지 그게 인생인 거야 정말 진정 사랑했어 내 삶은 충돌하지 못하고 사는 여백이 없었어 인생에 서게 된 그녀의 박수 치시고 늘 행복하시고 늘 건강하시기 바랍니다. 박수! 사랑해 말해요 다시는